名追孝也未没丧，不称君是名不争也不鲁。春秋既尽丧曰杀其君之子奚其及其君卓以此防民子犹有事其父者。子云孝以事君弟以事常事民不二也不君子有君不谋事为卜之日称二君丧父三年丧君三年是民。不以也父母在不敢有其身不敢思其才是民有上下也不天子四海之内无客